탑돌이 자, 요번 시간에는 탑돌이 이거는 이제 불교에서 부르는 건데 초팔날 탑돌이 하면서 탑을 이렇게 돌면서 부르는 그런 소리예요 이거는 장단은 세마치 장단으로 되어 있고요 제가 한번 불러볼게요 남와미타불 관세음보살 도세 도세 108번을 도세 4월이라 초파일은 관등가정이 아니냐 남와미타불 관세음보살 도세 도세 108번을 도세 이렇게 되어 있어요 계속 똑같은 곡이에요 그래서 아마 1절만 알아도 다 할 수 있어요 남와미타불 관세음보살 시작 남와미타불 관세음보살 시작 남와미타불 관세음보살 도세 도세 108번을 도세 시작 도세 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 108번을 도세 그렇죠 남와미타불 관세음보살 도세 도세 108번을 도세 시작 남와미타불 관세음보살 도세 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 4월이라 조파일은 4월이라 조파일은 관등가절이 아니냐 관등가절이 아니냐 4월이라 조파일은 관등가절이 아니냐 4월이라 조파일은 관등가절이 아니냐 봉축하세 석가세존 거기까지 시작 봉축하세 석가세존 명을 빌고 복을 비오 명을 빌고 복을 비오 봉축하세 석가세존 명을 빌고 복을 비오 봉축하세 석가세존 명을 빌고 복을 비오 대자대비 넓으신 덕 시작 대자대비 넓으신 덕 만세봉축하세 만세봉축하세 대자대비 넓으신 덕 만세봉축하세 대자대비 넓으신 덕 만세봉축하세 대자대비 넓으신 덕 시작 대자대비 넓으신 덕 대자대비 넓으신 덕 대자대비 넓으신 덕 대자대 pleasure 대자대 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 나 이전에 그 무엇이 내 몸인가 이 세상에 태어난 뒤 이 세상에 태어난 뒤 내가 과연 누구론가 내가 과연 누구론가 이 세상에 태어난 뒤 내가 과연 누구론가 이 세상에 태어난 뒤 내가 과연 누구론가 쓸데없는 단심 진심 쓸데없는 단심 진심 부질없는 공상일세 부질없는 공상일세 쓸데없는 단심 진심 부질없는 공상일세 쓸데없는 단심 진심 부질없는 공상일세 지옥천당 온공하고 지옥천당 온공하고 생사윤회 생사윤회 볼래없다 지옥천당 온공하고 생사윤회 생사윤회 볼래없다 지옥천당 온공하고 생사윤회 볼래없다 일천사의 개기묘법 사은보시 인광보 사은보시 인광보 일천사의 개기묘법 사은보시 인광보 일천사의 개기묘법 사은보시 인광보 선남선녀 진수공당 선남선녀 진수공당 삼계육도 성실해듯 삼계육도 성실해듯 선남선녀 진수공당 삼계육도 성실해듯 선남선녀 진수공당 삼계육도 성실해듯 한판선녀 진수공당 삼계육도 성실해온 소민정enilik 다음 영상에서 만나요.